너무해. 엄마가 그랬나? 자기 애 나올 때 혹시 누가 그랬는지 모르겠는데 남편이 술 마셨다고? 응? 어머님이었어? 아니 어디서 그랬어? 누구 얘기지? 너 아니야? 아니 거의 당연히 난 괜찮아. 에이. 울지도 않아. 나가. 엄마 목소리 알아보겠어? 응? 엄마 누군지 알겠어? 엄마랑 아이 깜찍했네요. 히히. 귀여워. 에. 귀여워. 아. 아이고. 전화. 쬐끔해. 잠깐만. 안 울어서 이쁘다. 아빠가 되신 소감이? 난 안 가려요. 안 돼, 뽀뽀는 세균 감염돼. 가벼워? 무서운데 안고 내려놔도 가만히 있는다. 그지? 너무 순둥이 아니야? 미안해. 좀 싸줄게. 애울아. 자연분만의 좋은 점. 맛있다.
실제로 보면 진짜 작은데. 벌써 괴롭혀. 태어난 지 2일차. 엄마 아빠는 가만히 놔두지 않지? 자? 졸려. 응? 밥 먹고 바로 자? 생각해보니 나도 이 짐을 다 갖고 올라올 필요가 없었구나. 그러니까 좀 이따 차를 한번 내려야겠다. 아니면 좀 정리를 해서 로프필에 줄여놔도 되지. 진짜 이렇게 막 세게 꼬집어보고 싶어. 살좀 떨어질 때까지. 학대 아니야? 힘들. 학대 아닌가요? 아빠가 학대하려고 그래. 응. 방구 한 번 더 껴줘. 힘준다. 왜? 뭐가 불편해? 응? 뭐가 불편해?